ใกล้ๆ มื้อวันวิสาขะเนาะ พอถ้าใกล้เข้ามาแล้ว เฮาก็อยากรู้ในเรื่องพระธรรมคำสอนก็ว่าได้ ถ้าตามหลักการมัน ว่าสิจั่งใดแน่ เฮาสวดมนต์บ่ หรือเฮาบ่สวดมนต์ เฮาเฮ็ดจั่งใดแน่ จั่งซี้ มันก็สิได้ลองเอามาเว้าสู่กันฟังเบิ่ง ที่เฮาเฮ็ดมาหรือสร้างความเข้าใจมามันเป็นแบบใด มันจั่งคือกันบ้าง บ่คือกันบ้าง เข้าใจถูกบ้าง เข้าใจผิดบ้าง แต่ความจริงมันเข้าใจถูกกันทุกคนนั่นแหละ ถูกเจ้าของเอง ทุกคนก็ว่าเข้าใจถูก ถ้ามันเข้าใจผิดเมื่อใดก็ทะเลาะกัน ส่วนมากเฮาได้เวลา เพิ่นว่าได้เวลาค่อยมาทำวัตร ทำวัตร เฮาเว้าเรื่องหยัง เรื่องการทำวัตรนี่ จั่งเอิ้นว่าทำวัตร หรือจั่งว่าสวดมนต์ คำว่ามนต์เพิ่นว่าบ่ให้ไปตกไปในที่ต่ำ เฮาไปจั่งสวด ถ้าเฮาสวดแล้วบ่ตกในที่ต่ำ ความจริงพุทธเจ้าเพิ่นบอกว่า ให้สวดบ่นท่องมนต์เข้าไว้ คือจำไว้ เพื่อเฮาสิไปสืบทอด เพื่อสิเว้าสู่กันฟังต่อไปจั่งซี้ จำได้บ่ ตัวเฮาเองเฮาจำได้บ่ มีเรื่องหยังแน่ที่เฮาเว้าอยู่นี่ สมมุติเฮาเว้าเรื่องพระพุทธเจ้าเด้ อิติปิโสนี่เว้าเรื่องพุทธเจ้า เฮาก็ว่าจั่งซั้น ว่าพระพุทธเจ้าท่อง หรือเว้าเรื่องของเพิ่น ว่าเพิ่นเป็นจั่งใด ความจริงมันเพิ่นเป็นจั่งใด เฮานั่นล่ะ เว้าอยู่หั่นแหละ สวากขาโต เฮาก็รู้จักซุคนอยู่ แต่ว่าเฮาบ่รู้ว่าคำว่าสวากขาโตนี่ คือพระธรรมคำสอนเด้ เป็นจั่งซั้น เฮาแปลบ่ได้ เฮาเข้าใจความหมายบ่ได้ สุปฏิปันโนจั่งซี้ เฮาก็เว้าเรื่องสงฆ์สาวกของพระพุทธเจ้า จั่งใดเอิ้นว่าสงฆ์สาวก เฮาก็บ่รู้ เฮาบ่เข้าใจ เฮาก็เลยมาว่า สวดมื้อละ 108 บ้าง แล้วมื้อนี้ไปสวดเด้อ 108 สวดแล้ว ถามว่าเมื่อย ดีใจจั่งซี้ นั่นคือความชอบของเฮาเด้ แต่เฮาเว้าไปแล้ว ท่องไปแล้ว เฮาบ่รู้ เพราะหยัง เพราะเป็นภาษาบ้านเพิ่น เฮามาท่อง เฮามาสวด เฮามาเล่าให้กันฟังเป็นคนละภาษา บ้านเฮาเอิ้นว่าภาษาไทย บ้านเพิ่นเอิ้นว่าภาษาของเพิ่นนั่นแหละ เอิ้นว่าบาลีหรือสันสกฤตหยังก็ซ่างนะ แต่เฮาบ่รู้ บ่เข้าใจในความหมายที่เฮาเว้าไป หรือว่าความหมายของเพิ่น เฮาก็เลยบ่ได้ทำตามคำสอน เป็นหยังบ่ได้ทำตามคำสอน เพราะว่าเฮาบ่รู้คำว่าสวากขาโต ภควตา ธัมโม ถามว่าท่องได้บ่ ท่องได้ มันหมายความว่าจั่งใด บ่รู้นะ เพราะเฮาบ่รู้ ทำตามได้บ่ บ่ได้นะ เลยบอกว่าไม่รู้ความหมาย ไม่เข้าใจภาษา อธิบายสู่กันฟังไม่ได้ น้ำมาไว้นะ เห็นบ่ เฮาบ่เข้าใจ บ่รู้ความหมาย บ่เข้าใจภาษา อธิบายสู่กันฟังบ่ได้ เฮาก็เลยเฮ็ดมาซื่อๆ เฮ็ดกันไป เป็นประเพณีนะ พระก็บ่ค่อยเข้าใจนะ บ่รู้ความหมายคือกัน บ่เข้าใจภาษาคือกัน ก็เลยพากันเฮ็ดเป็นประเพณี คำว่าประเพณีคือหยัง เฮ็ดไปโดยบ่ได้เป้าหมาย โดยบ่ตรงเป้าหมายนะ บ่รู้ว่าสิ่งที่เว้าอยู่นั่น เว้าสู่กันฟัง บัดนี้ก็เลยพากันสวด สวดได้หมด ก็เลยบอกว่าเว้าได้คือกันหมดซุคนนั่นแหละ พอเฮามา เฮาก็เลยมาเว้าสู่กันฟัง อิติปิโส ภควา อะระหัง สัมมาสัมพุทโธ สวดได้ แต่เว้าเรื่องหยังล่ะ พอเฮาถามเป็นภาษาบ้านเฮาเด้บัดนี้ ภาษาบ้านเฮากับภาษาบ้านเพิ่นมันคนละแนวเด้ จั่งบ้านเฮาว่า อดเอาเด้อ อดเอาเด้อ จั่งซี้ บ้านเพิ่นว่า ขันติ เห็นบ่ นี่มันคนละภาษา คนละความหมาย เนี่ย เฮาบ่เข้าใจ บ้านเฮาเอิ้นว่า อดเอา อดเอา ความอดทน แต่เฮาก็บอกว่า อดเอา อดเอา บ้านเฮาเว้าจั่งซี้ บ้านเฮาเข้าใจโลด เพราะเป็นภาษาของบ้านเจ้าของ ภาษาแต่ละภาษาหลายชนเผ่า หลายรูปแบบ ถ้าเฮาไปเอามาจากหม่องใด เฮาสิเอาตัวนั้นมาเป็นภาษาบ้านเฮา เป็นภาษาเฮา คือจั่งเขมรไปมาคือกัน เขมรก็ต้องมาแปลเป็นภาษาเขมรที่เขาเข้าใจกันได้ มันจั่งเกิดประโยชน์เนี่ย คือจั่งคำว่าละ ละนี่แหละ บ้านเฮาเอิ้นว่าบ่เอา ละทิ้ง หรือละเสียจั่งซี้ บ้านเฮาเอิ้นว่าบ่เอาดอก ถิ่มไปเลยจั่งซี้ เห็นบ่ เฮาบ่เข้าใจ บ่เข้าใจภาษา บ่รู้ความหมายที่เว้ากันนะ ความสำเร็จมันเลยบ่เกิด เห็นบ่ มันแปลก แล้วมันก็แตกต่างกันจั่งซั้น เพิ่นเลยเอิ้นว่าปริยัติ ปฏิบัติ ปฏิเวธ บ้านเพิ่น ปริยัติคือการเรียนรู้ บ้านเฮาเอิ้นว่าเรียนรู้ เพิ่นเอิ้นว่าปริยัติ ภาษาบ้านเพิ่น บ้านเฮาว่าเรียนรู้ในคำสอนเนี่ย เอิ้นว่าเรียนรู้ เอามาเรียนรู้ เอามาศึกษา ปริยัติ ปฏิบัติ เฮ็ดนำสิ่งที่เพิ่นบอก ปฏิบัติคือเฮ็ดตามที่เพิ่นบอกนะ ปฏิเวธคือผลสำเร็จที่เฮาเฮ็ดเป็นผลออกมา นั่นแหละเพิ่นเรียกว่าปริยัติ ปฏิบัติ ปฏิเวธ จั่งซี้ นี่เป็นภาษาที่เฮาพอเข้าใจ หรือว่ามันน้อยๆ เล็กน้อย เฮาพอจำได้ พอเข้าใจได้ คำว่ามนต์จั่งซี้ เป็นหยัง พอเพิ่นว่าสวดมนต์ท่องมนต์นี่ มันจั่งบ่ไปตกในที่ต่ำ ยกขึ้นมาจากข้อใดข้อหนึ่งก็ได้ คืออย่างอเสวนาจะพาลานังเป็นมนต์ เพิ่นก็ว่าการบ่คบคนพาลเด้ จั่งซี้ ข้อเนี่ย อเสวนาจะพาลานัง ปัณฑิตานัญจะ เสวนา ปูชาจะ ปูชนียานัง เอตัมมังคลมุตตมัง ไปนี่เพิ่นว่า อุ้ย เพิ่นมาสวดมนต์เด้มื้อนี้ เป็นมงคลเด้ จั่งซี้นะ ถ้าบ้านเฮาเอิ้นว่า หนึ่ง จะไปคบคนพาล บ้านเฮาเอิ้น สอง ให้คบบัณฑิต สาม บูชาผู้ควรบูชา จั่งซี้ เห็นบ่ ถ้าเอามาเว้ากันที่มันเข้าใจ ภาษาบ้านเฮาว่าจั่งซั้น ถ้าเพิ่นว่า เสวนาจะพาลานัง ปัณฑิตานัญจะ เสวนา ปูชาจะ ปูชนียานัง เอตัมมังคลมุตตมัง เฮาฟังแล้ว เฮาบ่เข้าใจ เฮาบ่รู้ความหมาย พอแต่ฮอดบทนี้ เอาแม่ มาจุดน้ำมนต์ จุดเทียน จุดเทียน เทียนน้ำมนต์ แม่นบ่ ที่เฮาเข้าใจ เฮาเข้าใจได้ เห็น เฮ็ดสืบกันมา เอิ้นว่าประเพณีที่บ่เข้าใจ เฮ็ดกันมานี่ คำว่าประเพณีมีการเปลี่ยนแปลงได้ บอกภาษามันง่ายๆ แบบบ้านเฮานี่ เดี๋ยวก็ตัวนี้ก็เปลี่ยน เดี๋ยวตัวนี้ก็เปลี่ยน เดี๋ยวตัวนี้ก็เปลี่ยนไป แต่มนต์ของพุทธเจ้า เพิ่นให้เข้าใจว่าจั่งซั้น ถ้าเฮาท่องอยู่จั่งซั้น บัดนี้เฮาก็ไปเบิ่งติล่ะ การบ่คบคนพาลเป็นใด คนพาลเป็นแบบใด บ้านเฮา โอ้ย บักเกเรเด้ บักนี้บ่รู้จักหยัง บ่รู้ดี บ่รู้ชั่วเด้ บักนี้เฮ็ดไปทั่วทีปทั่วแดนนั่นเพิ่นว่า ถ้าภาษาบ้านเฮาเอิ้นว่าจั่งซั้น บักนี้เป็นตาคบมันบ่เนี่ย มันไปขี้ลักขโมยฉกจั่งซี้ ถ้าภาษาบ้านเฮาเอิ้นว่าจั่งซั้น เพิ่นว่าอย่าไปคบเด้อคนพาล คบบัณฑิต บ้านเฮาเป็นไผล่ะเป็นบัณฑิต เฮาก็มาหาเบิ่งอีก โอ้ พวกเรียนปริญญาตรี โท เอก เป็นด็อกเตอร์เด้ เพิ่นว่าบัณฑิต นี่เอิ้นบัณฑิตทางโลก แต่ว่าทางคำสอนพระเจ้าว่า พระโสดาบัน สกทา อนาคา พระอรหันต์ เพิ่นเอิ้นบัณฑิต หรือว่าผู้เข้าไปศึกษาคำสอนพระพุทธเจ้า นี่ แล้วก็นำมาใช้ สิเป็นพระโสดา บ่โสดาก็ซ่าง แต่นำมาใช้แล้วเกิดความสบายกายสบายใจ ความ แมงเม่า บ่ลำบาก นั่นล่ะ เห็นบ่ ที่มันแตกต่าง ที่เฮาบ่รู้จักคำสอน บ่เข้าใจความหมาย เพิ่นว่าบ่รู้ภาษาหยัง ปิดไฟบ่ นั่นล่ะ สิ่งที่เฮาบ่เข้าใจ เฮามีแต่ไปสวด หรือว่าไปท่อง ถามว่าท่องถูกบ่ถูก สวดถูกบ่ถูก ถูกตามตัวหนังสือ แต่บ่ถูกในข้อวัตรหรือข้อปฏิบัติที่เฮาสิทำตาม ถ้าเฮาเข้าใจบ่ได้ เฮ็ดจั่งใดมันก็ปฏิบัตินำบ่ถึง เคยเปรียบเทียบหรือเคยเว้ากันหลายๆ เทื่อว่านะ เฮาเข้าใจคำว่าซุ่มบ่ บ้านเฮาเอิ้นว่าซุ่ม ซุ่มจั่งซี้ บ้านเฮาฮู้เด้ แนวขังไก่หรือไปขังหยังก็ได้ ก็ตาม ขังสัตว์หยังก็ตาม เอิ้นว่าซุ่ม ได้ยินแต่ซื่อมัน หรือว่ารู้แต่ซื่อ เห็นแต่ซื่อ เห็นแต่แบบนี้เด้ เอิ้นว่าซุ่ม พอเอาจริงๆ เด้ ถามว่าเฮาก่อเป็นบ่ สานเป็นบ่ จักตอกเป็นบ่ เฮ็ดแบบใดจั่งซี้ เฮาบ่รู้จัก คือกันเฮาท่องได้นั่นแหละ เฮาท่องได้ สวดได้ บทใดก็ตาม แต่ถ้าเฮาบ่รู้ความหมาย บ่เข้าใจภาษา ที่สินำไปทำตามบ่ได้ เพิ่นเลยว่าโมฆะ บ้านเพิ่นเอิ้นโมฆะ บ้านเฮาเอิ้นว่ามันบ่เป็นประโยชน์ บ่มีความหมาย ภาษาบ้านเฮาว่าจั่งซั้น ถ้าเฮาเว้ากันแบบความที่เฮาเข้าใจเด้ นี่เอิ้นว่าภาษาบ้านเฮา ข้อยสิเฮ็ดนำคำสอนมัน แต่ข้อยบ่รู้ความคำสอน นั่นล่ะ ที่เพิ่นบอกว่าให้สวดมนต์ท่องมนต์เข้าไว้ เห็นบ่ เฮามาทำวัตรเด้บัดนี้ พอเฮามาสวดมนต์ทำวัตร เฮาเว้าเรื่องหยังล่ะ สมมุติ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ แม่นหยัง สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ น้อยก็ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ ไผก็ท่องได้ ไผก็ว่าได้ แต่เฮานำมาใช้บ่ เป็นประโยชน์ได้บ่ล่ะ บ่ สวดแล้วสบายใจ ข้อยได้สวดเด้ มื้อนี้ข้อยได้ทำวัตรเด้ ข้อยได้กล่าวคุณพระพุทธเจ้า พระธรรม พระสงฆ์แล้วเด้ ถามว่าแม่นบ่ แม่น แต่ว่ากล่าวแบบใดแน่ที่ว่าไปอยู่นั่น ถ้าเป็นบ้านเฮาเอิ้นว่าจั่งใดแน่ เห็นบ่ พอแต่ปริยัติจริงๆ เฮาบ่ค่อยรู้แล้ว เห็นบ่ ปริยัติคือเรียนรู้มานี่ แต่เฮาบ่รู้เด้ เรียนแบบบ่รู้ พอเฮาเรียนแบบบ่รู้ ความหมายมันก็เลยบ่รู้ ความเข้าใจก็เลยบ่ได้ พอบ่ได้ การทำตามเลยบ่ได้ ปาโธ่ ข้อยมาสวดมนต์อยู่ปานนี้ มันคือบ่ดีขึ้น ว่า ข้อยทำบุญหลายปานนี้คือบ่ได้หยังแน่ เพิ่นว่า เห็นบ่ เฮาเบิ่งออกบ่ ที่เฮาสวด เพิ่นเป็นหยังจั่งเอิ้นว่าสวดมนต์ท่องมนต์ เพิ่นเป็นหยังว่าให้สวดไว้ท่องไว้ คือเฮาสินำมาบอกกัน นำมาบอกจั่งใด ซุมื้อนี้เฮาก็ท่องได้สวากขาโต ถ้ามาเว้าเป็น เพราะบ้านเฮา พระธรรมเป็นสิ่งที่พระผู้มีพระภาคเจ้าได้ตรัสไว้ดีแล้ว คือเพิ่นบอกไว้ดีแล้ว ผู้ศึกษาและปฏิบัติพึงเห็นได้ด้วยตนเอง เห็นบ่ มันเป็นข้อๆ เด้ ต้องว่าปฏิบัติได้และให้ผลได้ไม่จำกัดกาล เพิ่นบอก เพิ่นก็บอกต่อไปอีก ควรกล่าวกับผู้อื่นว่า ท่านจงมาดูเถิด ต่อไปอีกเพิ่นว่า ควรน้อมเข้ามาใส่ตน เห็นบ่ เพิ่นก็ว่าไปอีก อันวิญญูชนพึงรู้ได้เฉพาะตน ถ้าเฮามาหาคำพระธรรมเด้บัดนี้ เป็นจั่งใดล่ะ เพิ่นบอกไว้ดีแล้ว ผู้ศึกษาและปฏิบัติพึงเห็นได้ด้วยตนเอง เฮาได้ศึกษาแล้วเฮาได้ปฏิบัตินำบ่ล่ะ ที่เฮาปฏิบัตินำ เฮาเฮ็ดนำนี่ เฮาเฮ็ดแบบใด ที่เฮาว่าเฮาเฮ็ดนำ เฮาเฮ็ดแบบใด ที่เพิ่นบอกอยู่นี่ ผู้ศึกษาและปฏิบัติ บ่ศึกษาซื่อๆ เด้ ต้องศึกษาและปฏิบัติ เพิ่นเลยว่าพึงเห็นได้ด้วยตนเอง มันเป็นจั่งใดล่ะ เฮานำมาเว้าสู่กันฟังได้บ่ นี่แหละคืออันของมัน มันเป็นจั่งซี้ แล้วก็บอกว่า ปฏิบัติได้และให้ผลได้ไม่จำกัดกาล เฮาปฏิบัติตอนใด มันเกิดผลแบบใด จั่งว่าบ่ได้จำกัดกาล เฮาก็ไปหาเบิ่งอีก เพิ่นบอก ควรกล่าวผู้อื่นว่า ท่านจงมาดูเถิด ไปบอกเขามาเบิ่งหยัง เห็นบ่ เฮาสิบ่รู้เลย เฮาสิบ่เข้าใจหยังจักแนวเลย ควรน้อมเข้ามาใส่ตน น้อมจั่งใดล่ะบาดนี้ พระธรรม เฮารู้อันใดแน่จั่งสิน้อมเข้ามาหาเจ้าของได้ เพิ่นเลยบอก อันวิญญูชนพึงรู้ได้เฉพาะตน ผู้ใดรู้หม่องใดก็สิเฮ็ดหม่องหั้นมา ผู้บ่รู้ก็แล้วไป ถึงเจ้าสิท่องอยู่ก็ตาม เจ้าสิเว้าอยู่ก็ตาม เจ้าสิแสดงอยู่จั่งใดก็ตาม ถ้าเจ้าบ่รู้ความหมาย บ่เข้าใจภาษา อธิบายสู่กันฟังบ่ได้ เพิ่นบอกว่าโมฆะ คือบ่เป็นประโยชน์ คือความว่างเปล่า มันเป็นโมฆะ เห็นบ่ ถ้าเอาเข้าอีหลี เฮาบ่รู้เรื่องหยังเด้ เพิ่นว่าชาวพุทธเด้บัดนี้ เฮาเป็นชาวพุทธเด้ ชาวพุทธคือชาวผู้รู้ รู้หยังอะ รู้คำสอนที่เพิ่นบอกนี่แหละ นำไปเฮ็ดได้ นำไปทำความเข้าใจได้ ถ้าเว้าไปอีกจักหน่อยหนึ่ง เพิ่นบอกว่าคำสอนพุทธเจ้าวิเศษเด้ วิเศษขนาดใด เอาคำสอนมา ถ้ารูปนี่ รูปนี่ก็หาย ถ้านามนี่ นามนี่ก็หาย แต่เฮาบ่เข้าใจ บ่สามารถสิรู้ได้ เพราะหยัง เพราะเฮาบ่รู้ความหมาย บ่เข้าใจภาษา อธิบายสู่กันฟังบ่ได้ ไผสิว่าหยังก็ตาม มันเป็นอยู่จั่งซั้น บ่แม่นเรื่องเล่นเด้ คำสอนบ่แม่นเรื่องเล่น เรื่องอีหลีเลยเด้ คำสอนเพิ่นบ่มีผิด บ่มีเพี้ยน เพิ่นนึกว่าหนึ่งบ่มีสอง คำสอนของเพิ่น เคยเว้าเป็นตลกตลกไว้ว่า เจ้าแม่นเจ้าสิสวดจนว่าเป็นคือหนูซิงตาสวดนี่ ความสำเร็จนั่นก็บ่เกิด เพราะเจ้าบ่รู้ความหมาย บ่เข้าใจภาษา อธิบายสู่เพิ่นฟังบ่ได้ นั่นแหละ เป็นหยังล่ะ สวดแล้วบ่ได้ ผู้ศึกษาและปฏิบัติเท่านั้นจั่งสิเป็นไปได้ แต่เฮาได้เฮ็ดนำบ่ล่ะ เพิ่นบอกอย่างหนึ่ง เฮาเฮ็ดไปอีกอย่างหนึ่ง คำสอนเพิ่นบอกหยัง เพิ่นบอกให้ละ เจ้าของยึด ก็ว่ามันถืกจั่งซี้ เคยสังเกตเบิ่งบ่ พิ่นบอกให้ทิ้งเสีย ละเสีย เจ้าของก็แล่นหอบเข้าไปจั่งซี้ แล้วก็ว่ามันถูก นั่นล่ะ ย้อนเป็นจั่งซั้นแหละ มันเลยได้เถียงกัน คำสอนพระพุทธเจ้าเนี่ย ผู้ออกมาบวชเนี่ย เพื่อหาความสบาย แต่ผู้ออกมาบวชเถียงกันเองจั่งซี้ มันแม่นบ่ล่ะ นะ คือเฮาเบิ่งแล้วเฮาบ่เข้าใจ ถ้าเฮาบ่เข้าใจ เฮาบ่รู้ความหมาย แม้แต่เฮามาฝึกจั่งซี้ เฮาหาหยัง ประโยชน์ที่เฮาสิหา เฮาหาหยัง เป้าหมายของเฮาแม่นหยัง ความหวังที่เฮาหวังไว้มันแม่นหยัง เฮาเคยสอบถามตัวเองบ่ หรือว่าเฮาบ่ทันได้เข้าใจคำสอน บ่รู้คำสอน เฮาบ่มีเป้าหมาย บ่มีความหวังหยังเลย สมเป็นชาวพุทธคือชาวผู้รู้บ่ เฮาลองมาถามตัวเองนั่นแหละ คำว่าชาวพุทธ พุทธะแปลว่าผู้รู้ ชาวผู้รู้ ผู้ตื่น ผู้เบิกบานจั่งซี้ มันจั่งได้สิรู้ สิตื่น สิเบิกบาน นั่นล่ะคือจุดหมายปลายทาง ที่เฮามาศึกษาค้นคว้า การฝึกการปฏิบัติ ถ้าเฮาบ่เข้มข้น บ่มีความเด็ดเดี่ยว เฮาบ่สามารถสิผ่านไปได้